వెల్కమ్ బ్యాక్ టు ది ఛానల్. సో ఇప్పుడు మీరు చూసేది RR310 కన్సోల్ అన్నమాట. దీంట్లో ఉన్న ఫ్యూచర్స్ గురించి చూద్దాం. ఇప్పుడు మీరు వినే ఉంటారు ఫుల్ హారబుల్ సౌండ్స్. అండ్ ఇక్కడ వచ్చేసి మీకు 4-వే ఉంది. ఈ బటన్ ఒకటి ప్లస్ పాయింట్ అని చెప్పొచ్చు. 4-వే బటన్ మీకు కంపెనీ వాళ్ళు ఇన్బిల్ట్గా ప్రొవైడ్ చేశారు, బయట పెట్టుకునే సంబంధం లేదు. ఇది సెటప్ అనమాట. ఇక్కడ హై స్పీడ్ రికార్డర్ చూడొచ్చు, 138. ఈ బైక్ మీద టాప్ స్పీడ్ వెళ్ళింది అది. అండ్ మీకు యావరేజ్ స్పీడ్ 26 km/h ఇప్పుడైతే మనం దీని మీద ట్రావెల్ చేసాం. అండ్ ఈ టెంపరేచర్స్ అని చెప్పేసి అంటే బాడీలో ఇంజిన్ మ్యాక్సిమం టెంపరేచర్ సో ఎంత ఉంది అవన్నీ చూపిస్తుంది. అండ్ ఓవర్ స్పీడ్ ఆఫ్లో ఉంది. ఇది ఎనేబుల్ చేసుకుంటే హై స్పీడ్స్ ఇంకా రీచ్ అవ్వచ్చు. అండ్ 0 to 40 జస్ట్ 4 secondsలో రీచ్ అవ్వచ్చు మనం. 0 to 60 4 secondsలో రీచ్ అవ్వచ్చు. అండ్ టైము సో డేటు ఇవన్నీ వస్తుంది ఇందులో ఇవన్నీ. అండ్ ఇది DOHC రివర్స్ ఇంక్లైన్డ్ ఇంజన్తో వస్తుంది. సో ఇందులో నచ్చింది ఏంటంటే ఫ్యూయల్ ఇంజెక్టర్ సౌండ్ చూసారు ఎంత హారబుల్గా వస్తుందో. హోప్ ఈ వీడియో మీకు నచ్చితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్. అంటిల్ దెన్ బాయ్.